จมรีบสู้โลกเนี่ยต่อคืนนี้ไงนี่ยังหมดจบจุ่มคณีมาดองเตี้ยนไปศึกษาเปรียมตูรวมคณีไงนี่ก็มีเปรียมตูใครเลิกตึกจัดโลกเนี่ยต่อคืนนี้ให้ยังเชื่อเชื่อท้าเปรียมตูนี่หลังช่วยดอนโลกเนี่ยต่อคืนนี้ดับไปโลกเนี่ยต่อคืนนี้อาเชียนเชงปีกันไหลจ้าตัวโรคไหลมวยได้ทำไมได้เปรียบจมจารีบจำสมัยโลกเนี่ยต่อคืนนี้ไอ้มุนปีนี่ยังจับดาวจำสู้ศพตกลงเนี่ยต่อคณีแต่ลงเนี่ยต่อคณีศพสบายกรมกุศลลงเนี่ยไม่ได้ไอ้ยังชื่อท่านลงเนี่ยต่อคณีไทยรักษาสกปรกบานละอ้อไทยรักษากรมกุศลบานละอ้อปีพุ่งเปรียบมาเยิ้งกงเนื้อจมูกลงเนี่ยต่อคณีส้มเนื้อแต่สมตรังจมูกปองสมัยปะควะปะปองบานกงเนื้อจมูกลงเนี่ยต่อคณีบางทีเนี่ยได้กาปีนังไปเตียนโพดาวลงเนี่ยต่อคณียมรบพึงทักรบกิจการในโลกเนี่ยต่อคณีทวีเปรียบเชื่อมจะนั่งเปิดเตียนโพสำหรับโลกเนี่ยต่อคณีตัวใบเชียร์มนุษย์แต่งลายจูบนั่งปัญหาจิตฉันปนใจดอยซาใต้จุ่มเนื้อได้ยังชื่อตลอดปองดอยซาแต่ยื่นเชียร์บทจิตติสลายปองปองนั่งทวีอ่อยกาอักระแต่งลายแต่การเมียนในจุ่มบนยื่นนั่งเหมือนปักปอลตลอดยื่นลายថ្ងៃនេះខ្ញុំចង់ចែកចាយព្រះបន្ទូលផ្លៃមួយសម្រាប់លោកអ្នកទាំងអស់គ្នាហើយជាព្រះបន្ទូលមួយប្រហែលជាលោកអ្នកទាំងអស់គ្នាធ្លាប់បានឮកន្លងមកប៉ុន្តែខ្ញុំគ្រាន់តែចង់ចែកចាយដើម្បីជួយលើកទឹកចិត្តរបស់លោកអ្នកទាំងអស់គ្នាឲ្យលោកអ្នកទាំងអស់គ្នាអាចមើលឃើញពីឱកាសដ៏ល្អក្នុងការឈានចេញនៅក្នុងជីវិតរបស់លោកអ្នកទាំងអស់គ្នាយើងដឹងហើយថាយើងទាំងអស់គ្នាចូលចិត្តអ្វីដែលថ្មីយើងចង់បានទូរស័ព្ទថ្មីចង់បានផ្ទះថ្មីចង់បានអ្វីៗដែលថ្មីនៅក្នុងជីវិតរបស់យើងពីព្រោះយើងដឹងប្រកបថាអ្វីដែលថ្មីវាទំនើបហើយវាល្អប្រើវាប្រើទៅវាស្រួលសម្រាប់យើងហើយវាក៏ទាន់សម័យវាជួយធ្វើឲ្យយើងមានទំនុកចិត្តនៅក្នុងជីវិតរបស់យើងផងដែរដូច្នេះចឹងហើយបានជាយើងទាំងគ្នាចូលចិត្តចង់បានអ្វីដែលថ្មីថ្មីទៅក្នុងជីវិតរបស់យើងផ្ទាល់ហើយនោះគឺមិនមែនជារឿងមួយដែលមិនគប្បីរបស់ព្រះទេពីព្រោះព្រះចង់ឲ្យអ្វីដែលថ្មីសម្រាប់លោកអ្នកទាំងគ្នានៅក្នុងបទគម្ពីរដំណឹងល្អព្រះយេស៊ូវមានព្រះបន្ទូលថាទៅពួកខាងគណៈផារីស៊ីអ្នកដែលប្រព្រឹត្តអំពើអាក្រក់ព្រះអង្គមានព្រះបន្ទូលថាសូម្បីតែមនុស្សអាក្រក់ក៏គេចេះឲ្យរបស់ល្អទៅគ្នារបស់គេដែរហើយព្រះអង្គប្រាប់ទៅកូនសិស្សរបស់ព្រះអង្គចុះទម្រាំតែព្រះបិតារបស់អ្នករាល់គ្នាតើព្រះអង្គឲ្យអ្វីដែលល្អដល់អ្នករាល់គ្នាថែមទៀតដូច្នេះព្រះអង្គប្រាប់ថាទោះបីជាមនុស្សអាក្រក់ពួកចោរប្លន់ពួកកាប់សម្លាប់ពួកប្រព្រឹត្តអំពើផិតក្បត់ក៏គេចេះឲ្យអ្វីដែលល្អទៅកូនរបស់គេចុះបាទព្រះបិតារបស់យើងដែលជាព្រះដ៏វិសុទ្ធដែលជាព្រះដែលស្មោះត្រង់ពោពេញទៅដោយសេចក្តីស្រឡាញ់និងមេត្តាតើព្រះអង្គនឹងឲ្យអ្វីដែលល្អដល់យើងថែមទៀតហើយពាក្យនោះគឺលើកទឹកចិត្តខ្ញុំនឹងប្រកាសថាព្រះតែងតែជ្រើសរើសអ្វីដែលល្អសម្រាប់ជីវិតរបស់ខ្ញុំទោះបីជាឥឡូវនឹងខ្ញុំមិនទាន់ទទួលបានប៉ុន្តែខ្ញុំដឹងថាព្រះអង្គពិតជាជ្រើសអ្វីដែលល្អសម្រាប់ខ្ញុំសម្រាប់ជីវិតរបស់ខ្ញុំខ្ញុំរងចាំខ្ញុំមានអំណរមានសេចក្តីសង្ឃឹមពីព្រោះតែព្រះរបស់យើងគឺជាព្រះដែលវិសុទ្ធប៉ុន្តែរឿងមួយដែលយើងអត់ចង់បានថ្មីពេលដែលយើងកំពុងធ្វើការមួយហើយយើងសប្បាយចិត្តនឹងកិច្ចការទាំងនោះដូច្នេះយើងចង់ឲ្យកិច្ចការទាំងអស់នោះនៅស្ថិតស្ថេរនៅក្នុងជីវិតរបស់យើងពីព្រោះយើងចូលចិត្តវាយើងស្របនឹងវាសេងសប្បាយនៅក្នុងការធ្វើវាប៉ុន្តែពេលដែលមានកិច្ចការថ្មីមួយទៀតដែលតម្រូវឲ្យយើងធ្វើហើយឲ្យយើងឈប់ធ្វើអាកិច្ចការចាស់ដើម្បីទទួលអាកិច្ចការថ្មីនោះឯងនៅពេលនោះហើយដែលយើងមានអារម្មណ៍អត់សូវល្អអត់សុវត្ថិភាពអត់មានទំនុកចិត្តជួនកាលយើងមិនចង់ចាក់ចេញពីកិច្ចការចាស់របស់យើងដោយសារតែយើងធ្លាប់ធ្វើអានឹងវាស្រួលហើយយើងមានទំនុកចិត្ត
ยังคลอกทวีวิญูมาหายยังซ้อมนังวิ่งงี้สู้สำหรับชีวิตบางยังแต่กิการไม่ตรึกกากำลังตรึกกากำหนดตรึกกาปรัชญาตรึกกาเฮียนปะทอยเชียนจังตึบบานยังอาจจะตัวพอละอ้อในขนมชีวิตบางยังเพียงจังปราบลูกเนี่ยตอนนี้อันปีชีวิตบอกมนุษย์เนี่ยគេក៏ដូចយើងតោះគ្នាដែរនៅពេលដែលគេទទួលកិច្ចការថ្មីគេពិតជាអស់កម្លាំងគេពិតជាភ័យខ្លាចនៅក្នុងជីវិតរបស់គាត់ផ្ទាល់ដោយសារតែគាត់មិនដែលធ្វើមិនដែលស្ងប់នៅក្នុងកិច្ចការថ្មីនោះឯងប៉ុន្តែត្រូវចាំថាគ្រប់កិច្ចការដែលព្រះប្រទានឲ្យលោកអ្នកមិនមែនដើម្បីបំផ្លាញលោកអ្នកនោះឡើយប៉ុន្តែដើម្បីធ្វើឲ្យលោកអ្នកកាន់តែចម្រើនឡើងកាន់តែប្រសើរឡើងកាន់តែខិតទៅចិត្តគោលដៅមិនបានបំផ្លាញលោកអ្នកទោះបីជាលោកអ្នកមើលឃើញយ៉ាងម៉េចក៏ដោយប៉ុន្តែកិច្ចការដែលព្រះប្រទានឲ្យលោកអ្នកទាំងគ្នាគឺមិនបំផ្លាញលោកអ្នកនោះឡើយព្រះអង្គធ្វើអាចនឹងធ្វើឲ្យលោកអ្នកអាចសម្រេចទៅដល់គោលដៅនៃជីវិតរបស់លោកអ្នកបើលោកអ្នកមានព្រះគម្ពីរលោកអ្នកអាចបើកទៅក្នុងសៀវភៅទុតិយកថាចំពុកទី31ខទី6ក្នុងសភុទុតិយកថាចំពុកទី31ខទី6បានចែងថាចូលមានកម្លាំងហើយចិត្តក្លាហានឡើងកុំភ័យខ្លាចឬតក់ស្លុតចំពោះមុខពួកគេសោះឡើយត្បិតព្រះអម្ចាស់ផ្ទាល់ជាព្រះរបស់អ្នកនឹងយាងទៅជាមួយអ្នកព្រះអង្គមិនបោះបង់ចោលអ្នកជាដាច់ខាតមុនពេលដែលលោកម៉ូសេស្លាប់ទៅលោកម៉ូសេបានអង្គុយជាមួយនឹងលោកយ៉ូស្វេដែលជាបាវបំរើរបស់លោកជាអ្នកដែលជាជំនួយដ៏ជិតស្និទ្ធរបស់លោកផ្ទាល់ហើយលោកម៉ូសេដឹងប្រកាសថាលោកនឹងនិចាក់លោកនេះទៅឥឡូវនេះគឺដល់ពេលលោកយ៉ូស្វេនឹងត្រូវទទួលកិច្ចការពីលោកម៉ូសេលោកម៉ូសេធ្លាប់ធ្វើជាអ្នកដឹកនាំពជារិះរាប់ខ្សែអ្នកចេញពីស្រុកអេស៊ីបរហូតមកដល់ទល់ដែនតព្រំដែននៃដែនដីកណាំងហើយលោកមានបទពិសោធន៍ច្រើនលោកយូស្វេនៅជាមួយលោកម៉ូសេក្រំជាអ្នកជាបាវបំរើពេលដែលលោកម៉ូសេប្រើលោកនឹងជាជំនួយការដ៏ជិតស្និទ្ធដែលនៅក្នុងដំណាក់របស់ព្រះជាមួយលោកម៉ូសេដូច្នេះលោកយូស្វេពេញចិត្តនឹងកិច្ចការដែលលោកធ្វើពីព្រោះលោកមិនបាច់គិតច្រើនលោកគ្រាន់តែធ្វើតាមអ្វីដែលលោកម៉ូសេប្រាប់លោកឲ្យធ្វើប៉ុណ្ណោះហើយលោកសប្បាយចិត្តនឹងកិច្ចការរបស់លោកប៉ុន្តែឥឡូវនេះគឺដល់ពេលដែលលោកត្រូវទទួលកិច្ចការថ្មីពីលោកម៉ូសេមកហើយលោកព្រួយយ៉ាងខ្លាំងលោកម៉ូសេបានប្រាប់ថាខ្ញុំជិតដល់ពេលហើយព្រះជាម្ចាស់បានកំណត់ពេលដែលខ្ញុំត្រូវចាក់ចេញពីលោកនេះហើយដូច្នេះដល់ពេលអ្នកត្រូវនាំប្រជាជាតិនេះចូលទៅដែនដីដែលព្រះជាម្ចាស់បានសន្យាឲ្យទៅពួកគេខ្ញុំបាននាំចេញពីស្រុកអេស៊ីបមកដល់ព្រំដែនដីកណាន់ឥឡូវដល់ពេលដែលអ្នកត្រូវនាំចេញពីដែនដីកណាន់ពីព្រំដែនដីកណាន់ចូលទៅក្នុងដែនដីកណាន់ដើម្បីទទួលយកមរតកដែលព្រះជាម្ចាស់បានសន្យាជាមួយបុព្វបុរសរបស់ពួកគេផ្ទាល់ហើយពេលដែលលោកម៉ូសេឬលោកយូស្វេឮដូច្នេះលោកយូស្វេអស់កម្លាំងលោកយូស្វេភ័យខ្លាចយ៉ាងខ្លាំងពីព្រោះតែកិច្ចការនោះការដឹកនាំមនុស្សរាប់សែននាក់គឺជាកិច្ចការមួយដែលលំបាកដែលលោកយូស្វេធ្លាប់ឃើញលោកម៉ូសេធ្វើហើយលោកឃើញថាវាគេជាកិច្ចការលំបាកយ៉ាងខ្លាំងពីព្រោះប្រជាជនតែងតែបះបោរទាស់នឹងលោកម៉ូសេប្រជាជនតែងតែរអ៊ូរទាំប្រជាជនតែងតែងាកចេញពីព្រះជាម្ចាស់ប្រជាជនតែងតែធ្វើការរិះគន់ទៅដល់អ្នកដឹកនាំឬក៏ចង់សម្លាប់អ្នកដឹកនាំរបស់ពួកគេដូច្នេះដោយឃើញការលំបាកទាំងអស់នោះលោកយូស្វេថាខ្ញុំអត់មានសមត្ថភាពនៅក្នុងការធ្វើកិច្ចការទាំងនោះទេខ្ញុំពិតជាភ័យខ្លាចនៅក្នុងការធ្វើការទាំងនោះឯង
ปนแต่เอาไว้ได้ลูกโมเสบันปรับเตลูกโยสเวธาโจมีนกำลังหนึ่งจัดคลาหามแบบหายนุกู้ชีจำนวนสำคัญได้ยืนเตยุลดำไปเอายืนอาจูตือขนมกิจกามวยทำไมหรือตัวตัวเอาไว้มวยได้ทำไมสำหรับชีวิตบางอย่างเตยมีนกำลังหายมีนจัดคลาหามแบบดำไปเอายืนอาจะสู้เอาไว้ได้ทำไมนุในขนมชีวิตบางอย่างมีนกำลังบางยื่นมือในขนมสะเพายมันใจพิสัพดาบุญในขนมสะเพายโยสเวจมพุกติมวยประเชียมจ้าบานสลายบรรโตแต่นอนโลกโยสเวปีปูหายไอปีปูโลกโยสเวออกกำลังคลายคลายโลกโยสเวสงอมในขนมเตี้ยอัดเฮียนเจนปีเตี้ยได้ซาแต่โลกกึศหาการดักน้อมมนุษย์ดอกชราได้มีปีบะสำหรับชีวิตบนโลกนั่นเองจังลกภัยคลายไอ้พระองค์บานสดายบรรทุกตลอดโลกให้ไอ้บานจีเนตเนื้อได้เจ็บลมมดดักน้อมพิจิตรโจดเนื้อให้โจมีนกำลังหายจัดคลาหันแล้วดูชนะการมีนกำลังยึงเงือบเชนปีกู้จักรได้เงือบเชนปีกันไล่ได้ยึงทุบสกสูนการเงี้ยเชนปีกันไล่ได้ยังทรอบทื่อนะไอ้ดำใบทื่อใบมวยได้ทำไมดูฉะนั้นดำใบตุ้ดตัวละใบมวยได้ทำไมในครั้งชีวิตบางยังเตรียมกำลังแรงเงือบแรงดำใบตุ้ดตัวกระกาตระหนกไอ้ปีได้ยังเคยบัดบังกระกามวยไอ้ยังสำลังมือแต่กระกาทำไมยังเปิดจะพยายามในครั้งชีวิตบางยังโรคเอาไว้แต่ทำไมยังเปิดจะเผยคลายในครั้งชีวิตบางอย่างปนตายเงือบหลังโจมีนกำลังหลังบ่าวพระองค์อนุญาตออยกิจการบ่โลกเนี่ยเตลปราชัยเตลบัดบังหรือเตลดูจบพระองค์มีนเอาไว้ได้ภาษาเชียงนุนในปีหมกหมกเนี่ยจงการเตคลายยึงในกันไหลได้สกสรูยึงอับจังใจปีกันไหลนั่นเองดิฉันเองเป็นเด็กยังชูปัญหาปัญหาลูกบางฮานยืนท่าไอ้เหล่าดอลปิลได้ยืนตรึตุ้ดตื้อกลายทำไมใหญ่ดอลปิลได้ยืนตรึทื่อเอาไว้ได้ทำไมใหญ่ยืนมันพูดทื่อเอาไว้ได้จ้านั่นคือดอลปิลได้ยืนตรึสาวชื่อเอาไว้ได้ทำไมยืนบนเตียงได้ดิฉันเองครุบตังอ๋อเจ้าเชมชาบานเรียบช้ำดำใบเอายืนตอกเนี้ยอาจจำร้านลางมวยกำลังเดียดแต่ดำใบอ้อยตัวกาตอนนี้ดำบงบพดเติงเงือบลางเมียนกำลังเงือบเจงปีกันลายจ้ะดำใบทวีกิจการทำไมสำลักมือเอาไว้ได้ทำไมก้มสำลักมือเอาไว้ได้จ้ะนั่นไงบ่าวเวียดูหายบ่าวเวียชุบหายบ่าวเวียปราชัยหายก้มสำลักมือเวียมือสำลักมือเอาไว้ได้ทำไมปีพุ่งพระองค์จำอ้อยยืนเงือบลางหายทั่วเอาไว้ได้ทำไมในขนมชุบบะยืนเปียตีปีคือคลาหานเฮียนตัวตัวในกิจการทำไมได้ประชิมจะรีบจำสำหรับชีวิตบะยืนตัวเฮียนไปชมในกิจการเอาไว้ปีพูปีได้ยืนตัวเคยยามปีกิจการได้ทำไมได้ยืนกับได้ยืนรีบจำตัวเต้าเฮียนตัวตัวกิจการต่างหากเฮียนทั่วกิจการต่างหากดำไปเอายืนเมียนบอดไปสาวมวยได้ทำไมตระจำเอาไว้ได้เปรียบเชื่อมจากประเทศเอายืนต่อคนเดียพระองค์ดังถ่ายยืนอาถุบานพระองค์ดังประกอบท่าสมัติพิบบ่ยืนอาตัวหยกนั้นปัญไตจุงกาโดยซาแต่ยังซ้อมนึงเอาไว้ได้ยังทรอบทัวหายเอาไว้ได้ยังจุบนึ่งกันลองมาหายจุบเตะกันลองมาหายยังกระทาอานุเชี่ยสมัติเพียบบ่ยังได้อาได้ยังอาทัวบานปัญไตเอาไว้ได้ทำไมไทม์เทียบขยมมันอาทัวบานแต่เปรียบเชื่อมจากประเทศอ้อยลูกเนี่ยพอองบานมือเคยยังปีสมัติเพียบบ่เนี่ยมือเคยยังปีสักดานุปโลบลูกเนี่ยได้ลูกเนี่ยอาทัวกิจการลูกบานเติบบานพระองค์ประเทียนกิจการต้องออกหน่อย
รองสมาร์ตได้ล่ะเงือบล้างแบบใบทวีกาต่างหากทวีดอยปรองประหยัดทวีดอยจัดขนาดไหนทวีดอยกาสนับประกอบไปเช่นนี้นู่นคือจุดกิจการสำคัญได้ยังทวีบรรลุเนี่ยมีนแปลคัมภีร์ลูกเนี่ยมือตะขนงสภามวยกระเด็นทศชุบุกีดับมวยคอตีดับใบบันชายท่าโจมองปอนปรองสมาร์ตไว้ตรึกันจมเนื้อไอ้ชอบชุนแต่ละเมียนจัดคลาหานหนังเมียนกำลังมอมมวลแรงอีกเช่นนี้ขนมบัตรกับปีบันชายท่าโจมองโอนปรองสมาระใดจะได้กันจมเนื้ออ่อยชอบชวนกรุบกิจการได้ยังทื่อกู้แต่ทื่อกิจการได้กอดผาตีเปรียบจับกิจการได้สลบตามเปรียบมันตู้บอกปองตัวปรองประหยัดเช่นนี้กำเอายังทื่อไว้มวยได้ครบปีบ่มน้องผาตีบอกเปรียบจับมีในทางข้อปีเปรียบบรรทุบบ่ปองตัวใบเจียวิ่งจำรานปนมันกระดอยเบียเคิร์นจำนั่งปนมันกระดอยปนท้ายบ่าเปรียบเชี่ยมจะทำเหมือนเตยทื่อยืนเหมือนกลัวทื่อเวียนหลังพยัดพยายในโครงการได้ทื่อกิจการตอนนั้นจวงกาปีในยืนทื่อกิจการทำไมเวียบานพอจะเอาเวียบานจำนั่งจะเอาหายยืนเคิร์นอาจำนั่งจะเอาทีได้เหมือนกอบหาตีบ่เปรียยืนกึศหาปองนักทื่อพระองค์อานิยตเอาอียึงตัวตัวกาต่างหากปัญไตมันแมนเต็ตัวใบชีวีจำนันชราอันปัญไตบ่าวมันกอบหาติบบเรียจะเรือยกจำนันติหายกอบหาติบบเรียจำจำหายนับไปนุกเกจการบ่าวลูกเนี่ยนั่งการไตจำรานตื่นไอ้เลิศลูกเนี่ยเคยเวียติบานพอลติปัญไตเวียนชราตื่นแต่บ่ลูกเนี่ยชื่อเรื่องมันก็ปฏิเสธลูกเนี่ยเคยใหญ่เลยนี่พอลจานปัญไตเวียนังติดเตอร์ปีพรุ่งวิอัตเมียนเนี่ยแดนนังกอมโตรกิจการต่อหน่อยตระหนักเลยกูจุ่มเหลือบ่ลูกเนี่ยต้องตาลูกเนี่ยชื่อท่าปองอาจปฏิเสธไอ้ลูกเนี่ยแต่ลูกเนี่ยชื่อท่าเปรียบประตูบ่ปองชื่อเปรียบประตูดอกบนสดแดดอ่ะดิฉันเนี่ยตระหนักเลยกูจุ่มเหลือกับบ่ลูกเนี่ยต้องกมอ้อยเอาไว้ในโลกไกลในโอเตียนยืนเอายืนจะเช่นปีจมเรือบ่อยยืนต่อจะเช่นแต่คู่เอาไว้ได้มันละอ่อนไปปีในยืนมันตัวตัวผ่านละอ่อนยืนตู้ลงวอแต่เราเปรียบเชื่อมจ้าฟ้องไอ้สมปฏิญโพตุ่มกงจ้าในปีในฟ้องปฏิญโพตุ่มกงจ้ายืนต่อขณิจารให้ยืนช่องบ้านจารันทีดิฉันเนี่ยยืนตายแต่จังบ้านจะหาเทียนเพราะนั้นบ่สันนาเชียลูกเนี่ยตัวตัวบ้านชราอันให้ให้ลูกเนี่ยคืนออกกะรูปบ้านชราอันเทียนตายเหมือนกอบพระตีบอกเปรียจมจ้าส้มกลมโรคเวียโรคอาณาได้กอบพระตีบอกเปรียจมจ้าอันดูให้ได้เวียนดังประกอบบังบังการพอลบหุกคนเตยจานเตยจานเตยจานเตยกุมยกเอาไว้ได้ชราหายหายเวียจับดามพอติดตือติดตือยมเลิกตึกจัดโลกเนี่ยต้องเชียนแจงได้เมียนจัดคาหานังเงือบแจงปีกันหลายได้โลกเนี่ยดับใบชงจับเอาไว้ได้ทำไมเรียกจิมจ่าตรงจังเอาไว้เอาไว้ทำไมสมแบบโลกเนี่ยต่อขณีย์อนาคตปัจเชียยืนต่อขณีย์มือมันเคยนี่ติปนตายยังดังประกอบทัพพระเจ้าจ่าจีเนะได้รีบจองสำหรับยังตัวเมียนเปียมวยได้ที่ยังจองรับหลักลงเนี่ยกรมทูตกิการมวยได้กรอนแต่ประทอยเวียแต่ทูตกิการุได้เมียนสิกระไดสังคมปีปลัวกาประทอยกู้เจริญบอกมนุษย์แต่สิกระไดสังคมหมกปีพระเจ้าจ่าเอาไว้ในยังมือมันเคยยังกระทายยังปะถอยปนตาเอาไว้ในยังมือมันเคยหายเมาปีเปรียจมจ้าได้เวียเมามันตอนดอลนุคือจีสกระไดสังคมปีพุ่งเปรียมันได้ก็เหาะยังต่อเขียนละลายในครั้งสเปียสัตว์จะปุ๊บติดดอกคอติมเพย์ผมใบบันใจท่าสกระไดสังคมเราบอกมันดูสัจจะนอนบอกเหนืออมนอฮรีไอสกระไดสังคมเราบอกมันดูเปียวเขมียนบานประยาวอย่างอิสระโดยเช่นยืนสังคมยืนดังให้ท่าสังคมคือยืนมืออัดเคยนั่นเองมีในท่า
ยืงสังคมโดยซาแต่ยังตกชัดแต่เลือไว้หมดยืงมีนยืงมีนสิ่งใดสังคมปีพุทธยังตกชัดแต่เราเรียกเจ้าบ้านยืงจับน้ำเชียนทื่ออากาศกาต่างต่างไอ้มนุษย์พิจารณาเกิดทางเกิดปะท้อยแต่เราปะท้อยทื่อเนี่ยจมลุ่นทักยังปะท้อยทื่อปีพุทธวิ่งอัดดังท่าจับนั่งปนมาเต้ปนตายบ้านเกิดมีนสิ่งใดสังคมเต้มีในทางกิจการบางเกี่ยวก็มันจะรามาแต่ยืนเชียนจังยืนปิดจมูกมันเคยท้าเวียนนั่งมีนพอประมาณปัจจัยโดยสาแต่ยืนดังทับเปรียบางยืนจีเปรียบโดยสดเปรียบได้สมตรองพออังนั่งบอกเป็นสกเรตระกาบางยืนนุกยืนมีนสกเรสังคมยืนมันเหม็นกรอนแต่ปะท้อยปัจจัยยืนมีนสกเรสังคมในขนมชุบบางยืนก่อนอันดูข่าวได้ทั่วไอ้ยืนมีนสมองจะจงคลอยนี่ขยมจังเลิกตัดจัดโลกแน่ต่อคณีกรมออกสังคมบ่าไว้มวยได้โลกแน่กระพงชูประเทศส่งสำลักมือตบเรียกเข้มช้างตาพระองค์บาดพลอยเอาโลกแน่ทั่วไอ้มวยสิ่งเดียดยังไงไอ้โลกแน่หนุ่มเคยอย่างปีกาตอนบ่โลกแน่เมื่อเคยโลกแน่แต่เฮียนเชียนใจหายทั่วกาทำไมหนุ่มไอ้คือเติมเมียนกำลังเงือบใจปีกาจ้าเมียนจัดคลาหานเชียนปะทเชียนตะมุกดำใบทั่วกิจการตอนหายเปรย์จิมจ้าหนึ่งกุ้งเนยจมวยลูกเนี่ยตอนนี้ส่งเปรย์จิมจ้าปะเตียนโปไอ้ลูกเนี่ยตอนนี้นึกไงนี่